이제 식은 도시락 먹지 마세요. 특수 스테인리스로 전자레인지로 데울 수 있고 304 스테인리스를 사용하여 믿을 수 있어요. 국물까지 담을 수 있는데 내용물세 걱정 전혀 없고 가볍고 수저 세트까지 모두 포함해도 800g으로 가벼워서 매일 가지고 다니기 너무 좋아요. 음식물 냄새와 색 배임 없이 오래 사용할 수 있고 지비트로 예쁘게 꾸밀 수 있어서 아이들도 너무 좋아하네요.